สวัสดีค่ะ พ่อแม่พี่น้องสู่ผู้สู่คนนำเด้อค่ะ มื้อนี้สิพาพี่พาน้องมากิน ตำปลาแซลมอนเด้อค่ะ โอ้ ตำปลาแซลมอน แม่น แม่น เออ ลงมือเลย ปลาแซลมอนแบบสดๆ เลยนะคะ สดๆ จากตู้ฟรีซ แซ่บแฮง บอกเลยว่าแซ่บจวด แซลมอนนี่ถือว่าแพง แบบละลายในลิ้นเลยอะ ระหว่างปลาหมึกกับหอยแมงภู่ เอื้อยวายมักหยังคะ กุ้ง ทำไมถึงมักกุ้ง อร่อย น้องอุ่นคิดว่าสิเบิดบ่ บ่เบิดค่ะ ถ้าของโปรดน้องอุ่นจั่งใด๋ก็เบิด อีหยังแน่ที่เอื้อยวายกินแล้วบ่เคยเบื่อ ไม่รู้ค่ะ แสดงว่ากินแล้วนี่เบื่อเลยแม่นบ่ แต่ถ้าหิวก็บ่เบื่อ แต่ว่าปลาแซลมอนแบบนานๆ กินที มื้อนี้มากินอยู่ไสนี่น้องวุ่น กินอยู่ สิเว้าว่าแนวใดดีอะ ข้างหน้ามันก็เป็นมัน ข้างหลังก็เป็นนา ข้างๆ ก็เป็นวัด รสชาติปลาแซลมอนเป็นจั่งใดน้องวุ่น กะมัน ปลาแซลมอน นู่นหนูมากินปลาแซลมอน แต่ถ้าให้กินอะกินได้ ใกล้สิฮอดเทศกาลเจแล้ว เฮาต้องกินผลไม้หรือกับผัก มันฮอดแล้วบ่แม่นติ เออ เดี๋ยวมื้ออื่นเฮาสิกินหยังพี่น้อง สลัดบ่ พี่น้องคนใดอยากให้กินหยังนะคะ ที่จริงมื้อนี้ควรกินสลัด เพราะว่ามื้อนี้มีตลาดวันพุธ มื้ออื่นนะคะพี่น้อง เฮาสิกินเจกัน พี่น้องอยากให้กินหยังนะคะ เม้นมาเลยนะคะ ทอดไก่ มันบ่แม่นเจน้องวุ่น พี่น้องบางคนอะ เพิ่นกินเจ เฮาต้องเฮ็ดประเภทกินเจ เจ เจคือหยังวุ่น บ่เคยฮู้ เจก็คือบ่กินเนื้อสัตว์อะ ปลานี่เป็นสัตว์ปะ เป็นค่ะ เอ้า ถามแปลกๆ ต้องกินพวกผักผลไม้แนวเนี้ย ถ้าน้องวุ่นเป็น ถ้าน้องวุ่นอยู่จังหวัดเขาใด เขาอยู่สงขลาเหรอ เฟรนช์ฟรายอะไรประมาณ เขาอยู่จังหวัดหยัง กินได้ทุกคน เขาอยู่จังหวัดหยัง บ่รู้ เทศกาลกินเจนี่มีจักมื้อวะ บ่รู้ค่ะ อยากกินนั่นอยากกินนี่ น้องวุ่นยังฮู้เลย เทศกาลเขามี 10 มื้อ ถามเฮ็ดหยัง ก็อยากฮู้เนาะ เห็นเอื้อยว่าอยากกิน อยากกินเจ หนูก็เลยว่าถามหาความรู้กับเอื้อยว่า เดี๋ยวมื้ออื่นนี่เฮาสิกินสลัดกันนะคะพี่น้อง สลัดผัก หรือว่าสิให้กินตำผลไม้ หาเฮ็ดอะ อื้อหือ ดู เฮ้ย ทำไมตอนนี้เป็นตากินจัง เอื้อยว่ามากินปลาแซลมอนติ นานๆ กินทีค่ะ หนูยังบ่เห็นเอื้อยว่ากินเต็มที่เลย นานๆ กินที ก็บ่ได้กินเต็มที่ไง น้องวุ่นอิ่มแล้วเด้นี่ อิ่มคือกันค่ะ เพื่อพี่เพื่อน้องยังน้องวุ่น เพื่อแล้วค่ะ เหรอ เหรอ เพื่อ น้องวุ่นก็บอกไง น้องวุ่นเพื่อแล้ว น้องวุ่นกินเพื่อจนน้องวุ่นอ้วนแล้ว เอื้อยว่าแล้วบ่เพื่อจักเทื่อ เอื้อยว่าก็เลยจ่อย คือกระป๋อม สีเหลือง ค่ะ ขอบคุณแม่ๆ FC ที่เข้ามากดไลค์ กดแชร์ กดติดตามให้นำเด้อค่ะ ฮะ ค่ะ ก็อย่าลืมซื้อของซอยน้องวุ่นกับเอื้อยว่านำเด้อค่ะ ทางเฮานี่ก็มีสินค้าหลายอย่างเลยเด้อค่ะ ค่ะ ร่ำๆ รวยๆ ถูกหวยได้เบอร์ สำหรับคลิปนี้ขอขอบคุณค่ะ